อะไร อ ซอ อะไร ถูก อ ซอ อะไร อ ซอ อะไร โอ้ย อ ซอ อะไร เดี๋ยวนี้แล่นสามขาแล่นลัดเลยเด้อพี่น้องเอ้ย ลูกชายข้อย บอกว่าอย่ามา อย่ามา อย่ามา มันเปื้อน แล่นกะเผกสามขาแล่นลัด น้อย กินข้าวแล้ว กินข้าวกับข้าวผัด กินข้าวกับข้าวผัดจ้า นายโคล่า นายก็แล่นได้เลย เฮ้ย เฮ้ย มาใกล้มือผัดหำแข็งหมา เบิ่ง เบิ่งดู เกิบนั่น เอามา บ่ต้องเข้ามาเด้อ ว้าย เสียงอะไรสวดๆ นายลีโอทำอะไรกินพี่น้อง เสียงสวดๆ อยู่ เหมือนอะไรลงใส่น้ำมัน ปูน กบหรือเขียดฮ้องมานี่พี่น้องเอ้ย ปลาทอดจ้ะ ปลาทอด ปลาเข็งทอดจ้า มันทอด หมักไว้แต่มื้อวานนี่พวกพี่น้อง แต่ว่าข้าวนะ มันเบิดแล้วก็อันต้มน้ำมาใหม่อยู่เด้อ ทอดไว้กิน ตอนดึกๆ กินตอนดึกๆ กันแล้วกัน ค่ำๆ แต่เราไม่มีอะไรตำกินกับ มีหมากตงหมากแตงอันนี้ หมากถั่วในสวนก็เบิด ไม่มีจ้ะ มะเขือก็หมดค่ะ อย่าว่าแต่อันนั้น ตำมะเขือไหม มะเขือในตู้ยังอยู่ มะเขือหน่อย มะเขือเปาะ มะเขือม่วงนะ มันจะเป็นตำมัน ตำมะเขือเปาะ ถ้าบ่มาซื้อบักแตงค่ะ มาตำ ทอดปลาเข็งจ้า แล้วก็ส่วนหนึ่งกับ เดี๋ยวเอาลงไปฝากคุณแม่มื้ออื่นจ้ะ มื้ออื่นก็ตื่นเช้าก็สิลงขึ้นปากซองซะก่อนพี่น้อง ขึ้นไปฝากของ แล้วก็สิลงกลับลงมาสู่เจอำมาลาไปบ้าน สำบายดี หน้าโมกจ้า มื้ออื่นมีงานจ้ะ ขึ้นบ้านใหม่แล้วก็ เพราะว่ามี FC มาแล้วเพิ่นว่าให้ไปเจอกันที่นู่นเลยเนาะ ขึ้นบ้านใหม่เจเกาเหลา เหลา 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 นั่นเองพี่น้อง เราก็เป็นยูทูบเบอร์บ่ แต่กับบ่ คุมื้อนี่จักลาวยังถ่ายหรือบ่คือใดบ่จัก เพราะว่าช่วงหนึ่งลาวก็ไปเฮ็ดงาน แล้วลาวกลับมาบ้านลาวก็มาถ่ายใหม่บ่จักคือใด คือว่าลาวอยู่กับพี่ FC ที่มามื้อนั้นบ่จัก ลาวไปทำงานอยู่หั่นบ่จักคือใดวะ เพราะว่าตอนนั้นลาวไปทำงานกรุงเทพฯเด้ แซ่บๆ วันนี้เสนอเมนู ทอดปลาเข็งกินกับ ทอดกรอบๆ แล้วมันสิแซ่บ มันสิกินได้เบิด หัวเบิดหางมัน ถ้าเฮาทอดนะ ปลา นี่ได้แล้วนี่นะ เพราะว่าต้มน้ำมาพี่น้องเลย ต้องไปหาหมาก ต้องตำหมากแตง เออ เขาจะไปซื้อหมากแตงมา อันนี้เราไปใส่ วันนี้เราไปเอาคันบักเบงมา วันนี้ดีใจฝนตกพี่น้องเอ้ย ฝนตก ซุ่มเย็นแน่ ซุ่มเย็นขนาด แต่ว่าในหม่องแยกในนี่นะ หม่องอัน มันมืด สุดอันคอนกรีตเนี่ย โอ้ย เอาดินแบบนี้มาใส่ ลื่นขนาดเลย ป้าบ่อยากคิดสภาพตอนฝนมันมาแฮงเนาะ มันสิมื่นส่ำใดแถวนี้ มื่นแฮงค่ะ ทางเข้าเฮือนนี่กะ ทางนี้ยังว่ามันแข็งแล้ว มันแจบแหละ อันนี้มันเป็น ยังเป็นดินตมดินเหนียวเลย โอ้ย เนาะ เด็กน้อยก็ไม่ลื่นหัวแตก ขี่รถมา แกงใส่หน่อไม้แซ่บๆ เลยนี่ ถูก เห็นซีมแกงหน่อไม้ที่เขาแกงใส่จุกจี่อยู่เฮือนแม่นางตุ้ยแซ่บ แซ่บ แกงหน่อไม้ อยากอยู่เนาะ ใส่จุกจี่ เดี๋ยวก็ได้ไปหาขุดจิปุ่มจิหล่อเลยพี่น้อง อันนี้คันสมมุติว่าฝนตกมานี่นั่นแฮงๆ นี่ จิหล่อเริ่มใหญ่แน่แล้วนี่นะ แต่ว่า แถวคุยในบ้านนี่ใหญ่แล้ว เบาเอื้อเบาน้ำมาป้าเห็นเพิ่นเอาลง ทั้งลมทั้งหยังแบบว่ามาแฮงกว่าทางนี้ ทางนี้ โอ้ย มันถล่ม แบบมีแต่ป่า ถล่มงานบุญบั้งไฟอยู่อันท่าโพธิ์พู้นพี่น้อง ฝนตกห่ำ มื้ออื่นเขาแฮงว่าสิตกแฮง เขาแฮงสิเล่นคนเล่น โอ้ย เขาหามลูกเกือกกันใส่นะ แต่ง อันใส่แต่งโตดีๆ มานะ เขาบ่ได้สน เขาจับ ย่องลงใส่กับขี้ตมโลด เอ้ย บ่เอาเด้อ คันคนฮู้จักนั่น มาเลย ตกไปปีหน้าตกใจ นึกว่าเขาตีกันซะดอก เขาว่า อ้าว เขาปั๊มกันลงขี้ตม บ่เคยไป ถ้าบุญถ้าโพอยากไปอยู่ โอ้ย เขาบ่ได้ต่างหยังกันดอก ก็แค่คนหลายขึ้นกว่าเก่าแค่นั้นแหละ คนหลาย บุญบั้งไฟ ขึ้น แต่มันสิมีนักร้อง ไปกะ บางทีนี่มีอันน้ำแข็งลงมา โอ้ย ม่วนว่ะ แต่ว่าอันนี้มีนักร้องดัง อันนี้มี เบียร์พร้อมพงษ์เลยพี่น้องเอ้ย เฮามักนักร้องลูกทุ่งที่เฮามัก มีเบียร์พร้อมพงษ์ค่ะ เป็นตาสิม่วนขนาด คนก็สิหลาย แฮงสิหลายค่ะ โอ้ย หลาย ปกติหลายอยู่แล้ว แต่ปีใดกับปีนั้น ปีกายเนี่ยมีหมอลำซิ่งมั้งจั่งใด โอ้ แต่ว่าปีนี้มีเบียร์ โอ้ แฮงกะสิ คนสิหลั่งไปนี่ แต่ว่าหากฝนตกจ้า พายุพรุ่งนี้ยิ่งหนักเขาบอก ยันแต่ลม แต่ว่ามื้อนี้มันก็ตกห้ามมัน งานบุญเขาละ เดี๋ยวสิมาหาซื้อหมากแตงเขาเดี๋ยวนี้มาเลย พี่น้อง น่ากินบ่พี่น้อง หอมหอม ของข่อยมักเลยนี่พี่น้อง ทอดปลา ตำแตง ตำถั่วนี่ เบิ่งแหน่ โอ้ย ย่านมันหม่น ให้มันกรอบๆ แล้วก็รอมากับบาดเดียวพี่น้อง มาเด้อ ไผอยากมาเด้อ มาเด้อ มาเด้อ มื้อแลงเขาสิไปเยื้องกบเยื้องอึ่งกันแล้วพี่น้อง ฝนแฮงอยู่ใด น้ำไหลทาง น้ำอังอยู่พี่น้อง ฟ้ายังเหลื่อมอยู่เลยพี่น้อง ฟ้ายังเหลื่อมมบแมบมบแมบมบแมบอยู่ ดีใจบักคักมันพี่น้องเอ้ย ฝนมา สวนข่อย สวนข่อยก็สิเขียวขึ้นอีกพี่น้อง พอดีบ่ได้หด โอ้ ยังมืดอยู่ เป็นงูนอยู่พี่น้อง งูนฝนนะ อยู่หม่องนี่พี่น้อง มืด มันมืดแฮง เด็กน้อยขี่รถมากับประหลาดประหลาดพี่น้อง เวลาที่ล้มนี่อยู่หม่องนี่ สูตรคอนกรีตอยู่หม่องนี่พี่น้อง พอเขาเอาดินมาถมแล้วมันสิเป็นดินแบบมืด ดินดากหั้นนะพี่น้อง บ่ว่าแต่หม่องนี่ดอก ทางเข้ามานี่ก็ เฮือนเจ้าของนี่กะเปื้อนบ่เว้าพี่น้องมานี่ เละเบิด เอะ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  หอมเด้ ข้อยอยากเอากระเทียมขึ้นก่อน มันเอาขึ้นบ่ได้อะพี่น้อง ตักแบบนี้เอาเลยพี่น้องเลย เขาว่าหอมเด้ เป็นตาแซ่บพี่น้อง เขาขี่รถกายทาง หอมเด้ เขาว่าเป็นตาแซ่บ แซ่บแท้แน่นอนครับ แซ่บแท้แน่นอนเด้อ มาเด้อ ไผอยากก็ได้ บ่หอมจั่งใด๋ ข้อยใส่กระเทียมบักหลาย ข้อยหมักอย่างดีเด้พี่น้อง ข้อยบ่ได้ทอดคือหมู่ใด หมู่ทอดน่ะ หมู่บ่ได้หมัก บ่ได้อิหยัง ถิ่มจวดลงโลด ข้อยนี่ข้อยหมักอย่างดีพี่น้อง ใส่กระทงกระเทียม รสลงรสดี ใส่น้ำมันหอยพร้อมอีกพี่น้อง ถ้าข้อยเฮ็ดนั่น เฮ็ดกินเอง เฮาต้องเฮ็ดแบบคักๆ พี่น้อง มันถึงสิแซ่บ ส่วนซุมนี้สิเป็นอันเป็นพี่น้องเบิ่งนะ มีแต่ปลาดุกเด้อพี่น้อง พี่น้องบอกว่าปลาฝั่งลาวนี่แพงเนาะ ราคาแพง แพงพี่น้อง แฮงเป็นปลาธรรมชาติแบบบ่แม่นปลาดุกฟัน ปลาดุกพันธุ์ ปลาดุกอิหยังเขานั่นน่ะ เขาขายนี่ยากกันได้พี่น้อง ในตลาดนั่น แพงอยู่เขาขายนะ ออมเนาะพี่น้อง เจ้าซื้อมาเช้าน่ะเท่าไหร่นะ 100 คือกัน โอ้โห เย่ สุกแล้ว หอมน่ากินไหมจ๊ะทุกคน ก็จะตำแตงกินนะคะ เดี๋ยวรอข้าวสุกก่อนหนึ่งค่ะ เออ ส่ำนี้เดี๋ยวมันจะกรอบโพด มันจะขม แซ่บ วันนี้ยายแล้วผัดสิเฮ็ดแนวใดกินนอกจากทอด โอเค โอ้ย อีแม่ลาวเฮ็ดกิน ลาวต้มก็ได้ ลาวแกงก็ได้ เดี๋ยวสิ ปลาเค็งอะ ยามนี้มันเล่นยังอยู่ตัวหนึ่ง ลาวสิปิ้งสิเพิ่ม ค่ะ ยามนี้ก็คือว่าแล้วมันก็อยากจ่อยพี่น้องเอ้ย มีแต่หัวโปก แม่น ปลาดุกกับหัวโปก มันบ่มีสารอาหารพี่น้องว่าแม่น จักมันสิกินหยัง หัวโปก เดี๋ยวถ่าตำแตงซะก่อนพี่น้อง อันที่จริงอะปล่อยลงแต่เหิงเนาะ เอา มันก็นอง นองอัน บ่ได้เกลือได้หยัง บ่ได้มีหยังให้น้อง มันน้ำบ่ได้หลาย มันน้ำแห้งเด้ ก็ข้าวสุกก่อน มาสายข้าวกินข้าวแลงพี่น้อง ปกติน่ะนอนแล้วได้นี่ สิบอกให้นะ เออ อาบน้ำแล้ว นอนแล้ว แต่มื้อนี้ยังยุ่งๆ เยิงๆ ลงคลิปเดิกๆ สิมีคนเบิ่งอยู่ เบิ่งให้เด้อพี่น้อง เบิ่งคือเก่า เอา ฝากดูฝากซมเด้อพี่น้อง ฝากกดไลค์กดแชร์จ้า เขาดูนั่นแหละเนาะพี่น้อง กดไลค์กดแชร์ กดติดตามให้แหน่เด้อพี่น้องเด้อ ทั้งสวยทั้งน่ารักขนาดนี้ ใช่ไหม ซุมข้อยก็ดาราท่านหนึ่งคือกันแหละ เบิ่งให้แหน่ ข้าวเหนียวฮ้อนๆ อุ่นๆ ใหม่ๆ นะคะ แล้วก็ตำแตงก่อนทุกคน ตำแตง ซุมเจ้ามาเบิ่งข้อย ข้อยเว้าพื้นคนเก่งๆ ซุมเจ้ามาเบิ่งเด้อ ใช่ เรื่องอะไรโน่นนี่นั่นเราจะเล่าให้ฟังนะ ถ้าไม่เข้ามาดูนะ ฉันไม่สลอแสเรื่องชาวบ้านให้ฟังนะ เพราะฉะนั้นแล้วต้องเข้ามาดูจ้า เออ นอกจากหาเลาะกินก็มีเรื่องชาวบ้านนี่ล่ะพี่น้อง ซุมข้อยถนัด เขาบ่เล่าสู่ฟังเด้อ ซุมข้อยถนัดอยู่ สองลูกเขาเนาะ เรื่องน้าสาวก็แฮงหลายพี่น้อง ข้อยบ่อยากเล่าซื่อ ๆ อยากฮู้อะไร ข้อยกับกล้องวงจร เจ้าอยากฮู้เรื่องหยังเจ้า กล้องวงจร คอมเมนต์เข้ามาเด้อพี่น้อง ซุมเจ้าอยากให้ข้อยไปถ่ายน้าสาวข้อยแบบใด ซุมเจ้าคอมเมนต์เข้ามาเด้อ อยากให้ข้อยหยอก กล้องวงจรเปิด อยากให้ข้อยหยอกน้าสาวข้อยแบบใดก็คอมเมนต์เข้ามาเด้อพี่น้อง ทำทั้งเปลือกเลยนะ มีหมากเล่นอยู่บ่ เย็นขึ้นแน่พี่น้อง ฝนตกเย็นขึ้นนะ เย็น ใครก็บ่ตก กะสั่นก็เอาอึ้งตึงอยู่ สิกินมันบ่ให้ตำสองหมาก บ่ต้องตำหลายเด้อ ตำพอเป็นแจ่วซื่อ ๆ ตำพอเป็นแจ่วใสๆ นะคะ เพราะว่า จักโมงเลย จักโมง เพราะว่าต่างคนต่างกินแล้ว แล้วพี่น้องเหลือแต่เฮาสองคน ตอนนี้ทุ่มครึ่ง ตอนนี้เป็นเวลาทุ่มครึ่ง แต่คือบ่มีเขียดมีกบฮ้องแท้พี่น้อง มันไม่ได้ตกแรงนะ ไม่ได้ท่วมไฮ่ท่วมนา พอดีทางเปื้อน ตกพอดีทางเปื้อน แต่บางคนก็ไถหุดไถหยังเลยแหละพี่น้อง บ้านเขา บางคนก็หว่านละพี่น้อง เขานะ เขาหว่านไว้เด้ แต่ซุมเฮาบ่ฟ้าวหว่านไว้พี่น้อง เออ ตำจักหน่อย ไม่ต้องตำเยอะ กินไม่หมด ตำแค่เฉพาะเฮ็ดแจ่วซื่อๆ นะพี่น้อง พี่เดสาก แต่ว่าลุงขันเราเยื่องจิ้งหรีดพี่น้อง ได้อยู่เลยแต่ละมื้อ เรามาทอดกิน มันๆ อยู่พี่น้อง จิ้งหรีดนะ จิ้งหรีดนา เผ็ดไหม น้อยหนึ่ง เอาเผ็ดจักหน่อย ตื่นมาค่ำมาแลงมา สนแลงสนงายจะไปกินหยัง มื้อนี้แหละจ้า สิได้เฮ็ดกับ มื้อนี้แหละแท้สิได้เฮ็ดกับข้าวกินนะ หน่อยนักเนาะ เราก็เป็นคนมักง่ายอยู่นะ เพราะว่ากับข้าวก็อย่างละ 20 บาทเนาะพี่น้อง มันก็พอกินอยู่นะ แบบว่าคันเราไปซื้อกับข้าว ของที่หาได้ก็ช่วงนี้มันบ่ทันมีหยังจ้ะ ผู้ใดอยากเห็นซุมข้อยหาหน่อไม้พี่น้อง ก็รอถ่าเด้อ อีกสักวันสองวัน แบบอันนองเขา ข้อยว่าน่าสิออกหลายอยู่พี่น้อง ว่าฝนแฮงอยู่ ฝนแฮง หว่างไปเอาปลา หว่างเช้านี่ไปเอาปลาน่ะ สาววันไปหากับเมียพ่อใหญ่เลิศน่ะ ลาวได้พอแกงได้ หน่อขาวๆ อยู่ ลาวได้อยู่ ไปหาอยู่ในนาหั่นแหละ แถวนาเพิ่นเองน่ะ คันแบบว่าเฮาได้ไปหาก่อนนั่นนี่น่ะ ก่อนหมู่ก่อนพวกเลยน่ะ มันก็จะได้อยู่นะ ใส่กระยาปลาแล้ว บอกกับเจ๊เจี๊ยบว่าว่างมื้อใดว่าสิพากันไปเอาแม่เป่งพี่น้อง แต่มันยังบ่ว่าง มื้ออื่นก็สิไปงานเขา งานขึ้นบ้าน วันที่ 25 ก็สิได้ไปงานบัตรเชิญ โอ้ยเนาะ บักนี่ก็เน่าแล้ว โอ้ยเฮ้ย เป็นไส้แล้ว อยากไปขุดจุดจี่เด้นะพี่เนาะ อยากกินดอกกระเจียว เห็นดอกกระเจียวอยู่ในสวนสาวลอย พี่กับสวนแม่เสี่ยวอำมาลา สามารถออกคักออกแน่แท้ ดอกกระเจียว ฝนลงมาจักสิแห้งแล้วนี่ มันสิแตกขึ้นมา โอ้ย ฮ้อนเด้ ตำจักหน่อย ตำจักหน่อย ง่ายๆ อาหารง่ายๆ พี่น้อง ตำหมากแตงกับทอดปลา มาเด้อ มากินข้าวนำกัน ผู้ใดบ่ทันละกิน ไปพี่น้อง มีบ่ได้ถ่ายตอนกินให้เบิ่งดอก ถ่ายแต่ตอนเฮ็ดเนาะพี่น้องเนาะ เจอกันมื้ออื่นเด้อพี่น้องเด้อ อำลาพาจากละพี่น้อง ขอบคุณทุกการรับชมเด้อพี่น้องเด้อ ไปละพี่น้อง หวัดดีครับผม เจอกันมื้ออื่นพี่น้อง ส